같이 있어요. 그냥 같이. 소리와 형상이 그냥 이 안에 같이 있잖아요. 이 그림 안에 지금 이 하얀 텅 빈 공간 안에 형상과 소리가 표현을 이제 소리라고 이렇게 했죠. 그러면 여기서 이제 일단 소리를 형상과 이 소리가 지금 이 안에 같이 있는 거죠. 그러다 보니까 이런 지금 이 명상이라는 이런 상태를 만들어서 이것을 본다, 확인한다, 확인한다. 이것을 확인하는 거죠. 이것을 확인하고 나면 소리와 이 형상이 바탕에서 공존하는 거구나. 그냥 같이 이게 하나가 되는 거구나. 라는 걸 알게 되는 걸 자각이라고 하고, 깨달음이라고 하고, 견성이라고 하고, 이제 여러 말로 그렇게 이제 이러고저러고 이제 그렇게 하죠. 이겁니다. 그래서 이거를 그린 거예요. 이 표현을 하기 위해서 제가 이제 그림을 어떻게 이제 한 겁니다. 그래서 이 우리나라에 이제 불교야 한 1000년, 1500년 이렇게 내려왔으니까 그렇다고 하고, 그래도 불교가 이제쯤에는 좀 그래서 지금 관하는 중입니다. 세상의 소리를 보는 존재. 그래서 어디 신이 따로 있는 게 아니고, 관세음보살이 따로 있는 게 아니고, 이렇게 세상의 소리를 이렇게 하고 확인하는 존재가 관세음 보살이라는 거죠. 관세음. 그러니까 관세음은 세상의 소리를 보는 그 상태. 네. 그 상태이지 무슨 그렇게 상태를 이렇게 하는 그 존재가 관세음 보살이에요. 그래서 소원을 빌고 기도를 하고 관세음 보살한테 이렇게 막 할 때, 그러면 그것이 이루어진다 할 때 맞는 소리죠. 이 몸뚱아리가 아파서 나를 낫게 해달라고 관세음 보살하고 나 이렇게 아프고 좀 낫게 해달라고 이렇게 스스로가 스스로에게 이거 낫게 해달라고 이게 부처님이, 그러니까 부처님 따로 있고 관세음보살 따로 있고 지장보살 따로 있고 무슨 미륵부처 따로 있고 뭐 있고 그런 게 아니라 다 이거 얘기하는 거예요. 이거 얘기하는데, 예를 들면 내 몸이 아프니까 몸을 좀 낫게 해주십시오. 근데 이제 너무 무지하고 잘 아무것도 모르는 상태의 사람이다 보니 그러냐? 그러면 의사보살 해서 기도를 해라. 그리고 어떤 사람은 부자가 되고 싶습니다. 가난한 게 너무나 지긋지긋합니다. 좀 부자가 되게 어떻게 빌게 좀 빌을 테니 부자가 되게 좀 해주십시오. 그러냐? 그러면 부자보살 그렇게 해서 기도를 해라. 그러면 그 부자보살님이 너를 이렇게 부자가 되게 해준다. 이런 식으로 그냥 용도에 맞게 만든 신이죠. 그렇게 해야 그 사람은 거기다 목매달고
이렇게 진짜 있는 줄 믿는 것이 곧 스스로를 믿는 거니까. 사실은 그렇게 부자 보살하는 자기가 부자 보살이죠. 그런 식으로 만든 것인데 모두가 뭐냐? 이거다 이거죠. 이거. 근본 바탕. 네. 이 근본 바탕이 그러면 어떠냐? 뭐 만질 수도 없고 뭐 늘지도 않고 줄지도 않고 나지도 않고 죽지도 않고 뭐 하여튼 이런저런 많은 그 신묘함이 있는데 엄청난 능력을 어마어마한 천지를 창조하는 능력을 가진 근본이라는 거죠. 네, 그래서 그것이 곧 나라고 하는 이거니까. 네. 기도할 필요 없는 겁니다. 그래서 이제 그것을 그렸는데 아까 얘기했듯이 이제 뭐 기독교가 이제 우리나라에 한 200년 전에 왔다고 하는데 자 앞으로는 200년 전에 들어올 때 그 양반들 벼슬을 입고 이런 사람들은 벌써 뭐 그때 한 500년 유교에 아주 젖어 있었으니까 그 유교를 따르고 뭐 조상 잘못 모시면 뭐 큰일 나는 걸로 알고들 그렇게 있던 사람들이었고 일반 백성들은 뭐 그 정도는 아니어도 그냥 유교 풍습에 따라서 이런 거 저런 걸 이제 했는데 선교사분들이 들어와서 일단 일반 백성분들한테 이렇게 전파를 한 거 아니겠습니까? 우선 가장 매력적인 것은 평등하다. 귀천이 없다. 모두가 평등하다라는 이런 것이고 또 간절히 원하고 기도하면 다 들어주신다는 서양의 신을 그 하나님이 이렇게 우리를 발전을 시켜서 지금 아주 잘 먹고 잘 살게 이렇게 해주고 있다 하고 불교도 마찬가지로 그 전에는 이제 뭐 고려 때라든가 이럴 때까지 있었는데 유교로 해서 이제 억불숭유해서 뭐 탄압을 했다고 그러잖아요. 그러다 보니 뭐 마음 놓고 기댈 데도 없는데 더구나 이 일반 백성들 처지에서는 도저히 고칠 수 없는 팔자 아닙니까? 그 계급 사회니까 이런 데서 모든 걸 평등하다 그러고 네가 그 원하는 거 원하면 또 천국에 잘 살면 이런 지긋지긋한 이런 계급 사회 땅에 나지 않고 천국에 갈 수 있다는 이런 희망을 주니까 되게 이제 그 무지한 사람들에게 그 위주로 전파를 했겠죠. 나중엔 물론 이제 벼슬이는 사람들도 이제 믿고 했습니다만 이제 그러다 보니 지금까지 그냥 그 기복신앙 기독교가 불교도 마찬가지고 불교도 뭐 워낙에 옛날에 일반 사람들이 무시했으니까요. 그렇게 관세음 보살이라는 어떤 신이 있다. 언젠가는 또 그 미륵 부처님이 오셔서 너희들을 구해준다. 뭐 이런 식으로 그냥 계속 그 전파를 했겠죠. 기독교도 마찬가지죠. 그런 우선 뭐 그때는 그게 필요했을 거예요. 거기다가 뭐 네가 하나님이고 네가 예수고 네가 부활하고 뭐 이런 못 알아듣죠. 그렇게 말하면 자기 이름도 못 쓰고 자기 이름도 없는 상태 거의 노예가 50% 60% 되는 시대였으니까요. 그때는 그랬다고 치더라도 이제는 제가 이렇게 그림을 메시아들을 이렇게 그려서 기도를 하고 기복을 하고 좋죠. 기도하고 다 좋죠. 서로가 잘 되자고 하는 건데 또 그렇게 해서 이루어집니다. 이루어지고 그러니까 알고 관세음보살 결국은 관세음이라는 건 하나의 수행의 상태이지 또 그렇게 수행의 상태를 실천하는 자가 곧
그 존재가 관세음 보살이다. 그게 바로 너다. 라고 하면 뭐 모르는 사람은 뻥하겠죠. 어디 신이 있는 줄 알았는데 나라니. 이걸 한번 그렇게 믿고 관세음 보살 아니면 뭐 어디가 아프면 뭐 지장 보살을 하든 그렇게 해봐라. 이렇게 이제 말을 해줄 때가 되고도 지나지 않았느냐 하는 게 제 주장이죠. 더 이상 그렇게 뭐 남의 다리 긁는 식으로 얘기해가지고 더구나 죽을 날 얼마 안 남아서 신세 타령하고 있는 늙은이들 그냥 관세음보살 부르면 어디 무슨 뭐 극락에 가서 난다고 하는데 그거 그렇게 말하는 거 스님들도 모르잖아요. 본인이 거기 갔다 와서 확인을 확실히 하고 아니면 한번 죽었다 깨어나가지고 가보니까 내가 진짜 이렇게 연구를 평생 잘 했더니 말이야. 거기 가니까 진짜 부처님도 계시고 아주 뭐 내가 아는 사람들 착한 사람들은 거 다 모여있고 이렇더라고. 내가 그래서 이거 알려주려고 다시 환생을 했네. 뭐 이런 얘기를 스님들도 모르잖아요. 모르잖아. 까놓고 얘기를 좀 합시다. 스님 당신네들 참회 엄청 해야 돼. 참회. 물론 이제 뭐 조소부 참회 뭐 이해를 하시는 모양인데 그거 말고도 모르고 그 헛소리. 모르고 왜 그런 그 구업을 그렇게 주구장창 지어갖고. 그래서 진실은 확인하는 겁니다. 확인되지 않은 것은 확인될 수 없는 것은 전부 진실이 아니에요. 2000년, 2500년 동안 확인되지 않은 극락, 지옥, 천당, 뭐 연옥이니 뭐 이따오 부처님 얼굴, 하나님 얼굴이 예수님 얼굴에 똥칠하는 거 이제 그만해야 합니다. 할 수 없어서 방법에 의해서 그렇게 말해줬다. 이렇게만 말해도 왜냐면 못 알아들으니까 네가 관세음 보살이야. 근데 관세음 보살이라고 해도 그게 사실은 부처님인데 부처님이라고 해도 그게 옳은 이름은 아니다. 그러나 소리를 내서 뭘 한다고 하니 그 소리를 내서 네 근본을 향해 기도를 해라. 그래서 외국인들이 이제 한국에 그 영성이 허전해서들 많이 오면 한국에는 교회, 성당, 절에만 가면 그냥 활짝활짝 열려갖고 모두가 너나 없이 그냥 부처가 되고 하나님이 돼서 진짜 이 세상에 그 온갖 고통이라는 게 번뇌망상이 이제 기본 뿌리니까 이런 잡생각 이런 것으로부터 진짜 완전히 해방되는 진리가 너희를 자유케 하리라 라고 말씀하신 예수님 말씀이 이루어지는 우리 그 대한민국 이 성지가 되는 거죠. 진리가 너희를 자유케 하리라 분명히 그랬잖아요. 그런데 왜 이렇게 진리를 빙자한 종교가 계율이니 뭐 어떻게 해라 무슨 11조 갖다 내야 된다 뭐 어떻게 시주 많이 하면 그 복록이 공덕이 제가 볼 땐 절에 갔다가 그렇게 주장창 바치는 거 큰 복 없을 것 같은데요. 어디 시설이나 이런 데 갔다가 줘야지. 글쎄요, 전 갖다 바치고 복을 안 받아봐서 모릅니다만. 글쎄요, 절 지는데 기왓장 갖다 얹어놨다고 그게 큰 복이 될까요? 물론 수행하는 스님들 수행 열심히 하시오 그러고 끼니나 굶지 마시오 하고 갖다 준 그런 복은 있겠죠. 근데 스님이 그렇게 갖다 주지 않으면 굶어 죽을 정도로 처참하게 이렇게 그 상황이 그렇습니까? 그 수행자들이 부처님도 돌아다니시면서
50년을 걸식을 하셨는데 그런 거죠. 그래서 이런 얘기 하면 아니었고, 제가 오늘 그린 그림의 작품은 이런 의미를 담고 있으니까 우리 종교인들이 제발 좀 책 읽어서 자기 생각 갖다 말하지 좀 말고, 지금 그 신도나 신자들이 글 못 읽어서 목사님, 신부님, 스님 찾는 사람 단 한 사람이라도 있습니까? 그 사람을 읽어주고 설명해 줘야죠. 그러면 그때만 하고 자성을 좀 밝혀서, 아유 내가 여태까지 진짜 모르고 살았네, 아주 까놓고 얘기하고, 밝혀보니까 말입니다, 우리 모두가 이런 하나 둘이 아니고 셋도 아니고 넷도 아니고 이런 분리된 것이 아닌 하나의 하나님이 라는 것이었고, 예수님이 그 말씀을 하신다고 저렇게 애달게 진짜 사시다가 그 젊은 청춘에 그냥 로마의 형틀에서 그렇게 무자비하게 돌아가셨네요. 그 갚는 길은 우리가 이 자성을 활짝활짝 넣어나옵시다. 확인하는, 자각하는 이 길이고, 이렇게 되면 무슨 나쁜 짓을 하라고 시켜도 그게 안 하게 돼 있어요. 그런 내용이라 오늘은 뭐 이제 관세음에 관한 저의 작품을 통해서 그 의지를 좀 피력을 해봤습니다. 항상 종교에 대해서 이렇게 이제 좀 비토를 제가 하고, 속된 말로 좀 지나치게 좀 까는 성향이 있습니다만, 진리에 관한 것, 진리에 관한 것을 저도 좀 애처롭게 같이, 제가 무슨 뭐 나는 하고 뭐 자각해서 잘났다 이 얘기가 아니라, 이 뭐 자각하고 확인하는 건 내 것도 아니고 네 것도 아니고 모두의 것이며, 그러므로 하나의 것이에요. 하나의 것. 하나라고 할 것도 없어요. 사실 그냥 그것도 이게 뭡니까? 그래서 그것도 아닌 것인데, 기다 아니다 어쩌다 저쩌다 떠드는 이 소리, 나는 이 자리입니다. 이 자리. 이 자리를 한 10분, 20분 이렇게 세상의 소리를 관해서, 그냥 관이라고 따로 할 것도 없어요. 그냥 있으면 돼요. 그냥 있으면 돼요. 그냥 그렇게 돼요. 한 5분은 처음에 한 5분, 뭐 10분, 한 5분 뭐 생각해서 일어나고 어수선해요. 그냥 어수선하니 그냥 가만히 내버려두고 있다 보면, 그것도 지들이 팔딱거려야 이제 살아있는 거니까 그냥 내버려두면 심리 밖의 새소리가 한 500m 밖에서 오는 애기 소리가 코앞에서 이렇게 생생하게 느껴집니다. 오늘도 이렇게 한 작품을 해봤습니다. 이 다차원에 존재하는 모든 생명의 존재들, 그리고 현상계, 외계인, 우주인, 모든 존재들, 지구의 모든 생명과 우리 서로가 자기를 부를 땐 나 하는 서로가 서로의 분신이죠. 우리 하나님 부처님들 모두에게 이 순간부터 영원까지, 영원에서 다시 이 순간까지 우주의 축복이 함께하기를 기원합니다.